털이 진짜 길어요 똥싸 똥싸자 똥싸 나가게 털이 진짜 길어요 지금 손가락이 다 들어가지요 지금 저 자식 미용 안한지 한 5개월 된거 같은데 맨날 눈 앞에만 잘라줬어요 또렴 눈이 안보여 자기 자신의 운명을 모르는 장조림 진짜 똥싸 나가게 빨리 똥싸 똥싸 아직 안나가 청소 세금 상ûr 나 잠깐만 가자 슉 응? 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 으악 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 쩌링 똥싸 가게 똥싸 빨리 나가게 똥싸 똥 똥싸 똥 먼저 아니 똥싸라고 쉬 말고 빨리 똥싸 똥 응? 아니 없는 셔츠 하지마 나와봐 나와봐 나와 나와 하지마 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 야 웃어 빨리 좋아? 한참 응? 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 또 응? 또 갑자기 사휘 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 인간이 다음 영상에서 만나요. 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 안녕. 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 안녕.